హరే కృష్ణ భక్తులందరికీ ఈరోజు 3వ అధ్యాయంలో ఉన్నాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామి ఇతి నామినే. నమస్తే సరస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ 3వ అధ్యాయము కర్మయోగం. సో ఈ కర్మయోగం బేసిక్గా మీకు కొంచెం ఐడియా ఉండాలి. 18 days క్లాస్ తీసుకున్నాం కాబట్టి. బట్ ఇక్కడ మనం అన్ని శ్లోకాస్ చూస్తాం కాబట్టి మీకు ఇంకొంచెం వివరంగా అర్థమవుతుంది. మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ జాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. సో జనార్దన అంటే అంటూ సంబోధిస్తూ కేశవ అంటూ కేశి అనే రాక్షసుని సంహరించినవాడ అని సంహరిస్తూ కామ్యకర్మల కంటే బుద్ధే మంచిది అని నువ్వు గనక భావించినట్లయితే మరి ఎందుకు నాతో తత్కిం కర్మణి ఘోరే మాం నన్ను ఈ ఘోరమైన పనికి నియోజయసి కేశవ వినియోగిస్తున్నావు ఎందుకు అని చెప్పి అడిగాడనమాట అర్జునుడు. సో ఇక్కడ ఎందుకు ఈ కర్మ మార్గమునందు భయంకరమైన ఇలాంటి ఘోరమైన యుద్ధంలో నన్ను వినియోగించాలని ఎందుకు అనుకుంటున్నావు అని అడుగుతాడు. అంటే ఇప్పటి వరకు ఆత్మ యొక్క నిజమైన పరిస్థితిని వివరించారు కదా మరి భగవంతుడు. 2nd chapterలో ఆల్మోస్ట్ భగవద్గీత అంతా కూడా బ్రీఫ్గా చెప్పడం జరిగింది. ఆత్మ ఏమిటి, మరి కర్మయోగం ఏమిటి, స్థితప్రజ్ఞ లక్షణాలు ఏమిటి, స్వధర్మం అంటే ఏమిటి, ఇవన్నీ చెప్పారు కాబట్టి ఇప్పటి వరకు కొన్నిసార్లు ఈ భక్తిభావంతో పనిచేయటం జడత్వం అని కొంతమంది అనుకోవచ్చు. జడత్వం అంటే ఏమిటి, ఏది చేయకుండా కూర్చోవటం అన్నది. అలా కాదు, అలా అపార్థం చేసుకోకూడదు. అంటే భక్తి తత్వంతో సంపూర్ణంగా భగవంతుణ్ణి సంపూర్ణంగా శిక్షణ పొందనిది. అంటే ఆ స్థితి మనం చెప్పుకున్నాం. ఏదైనా అకర్మ అంటే ఏమిటి అంటే ఒక పని చేసినప్పుడు దాని యొక్క ప్రతిఫలాన్ని మనం ఆశించకుండా, ఒక మాటలో కర్మయోగం చెప్పాలంటే భగవంతుడికి అర్పిస్తూ చేసే పని. ప్రతిఫలం ఆశించకుండా ఉండటం ఒక పని చేసినప్పుడు దానివల్ల వచ్చేది పుచ్చుకోవద్దని కాదు, కానీ నష్టమైనా లాభమైనా మంచి అయినా చెడైనా సమభావంతో స్వీకరించగలిగే సమత్వం తెచ్చుకోవడమే ప్రతిఫలం మీద ఆసక్తి వదులుకోవడం అంటే అర్థం. సో అది అలా ఉన్నప్పుడు ఆ కర్మ యొక్క బంధాలు మనకు బంధాలు చుట్టుకోకపోతే ఏమవుతుంది, మనకు మళ్ళీ పునర్జన్మ అనేది ఉండదు. కర్మబంధాలు ఉంటేనే మళ్ళీ జన్మ అనేది సంభవిస్తుంది. కాబట్టి కర్మబంధాలు చుట్టుకోకపోతే మనకు మోక్షం వస్తుంది. సో కర్మ మార్గంలో ఈ రకంగా మోక్షం తెచ్చుకోవచ్చు అన్నది చూసాం. అయితే దీన్ని అందుకని అకర్మ అని కూడా అంటారు. ఎప్పుడైతే ఇలా చేయగలిగితే కర్మను ఏది భగవంతుడికి అర్పిస్తూ ఏ రకమైన ప్రతిఫలమైనా మనం ఒకే రకంగా స్వీకరిస్తూ ఆయన ప్రసాదం అనుకుని దాని మీద ఆసక్తితో కాకుండా ఆయన ప్రసాదం ఏదైనా ఒకటే అనే సమత్వంతో స్వీకరించితే అది అకర్మ. అంటే అకర్మ ఎందుకైంది, కర్మబంధాలు అంటున్నప్పుడు అకర్మ అంతే కదా.
పని చేయకుండా కూర్చుంటే కూడా కర్మబంధాలు అంటావు అనుకోవచ్చు. పని చేయకుండా కూర్చుంటే ఆ పని చేయకుండా కూర్చున్న లేజీతనం ఉంటుంది, ఆ భావంతో అకర్మ కాదు. అందుకే ఇక్కడ చెప్తున్నారు జడత్వం అనుకుంటారు, అకర్మ అంటే జడత్వం కాదు. ఇలా పని చేస్తే అకర్మ. ఒక ఇలా చేస్తూ పోయినప్పుడు ఫైనల్ స్టేజ్కి వచ్చినప్పుడు ఇంకా ఆ టైంలో ఏ కర్మ చేయాల్సిన అవసరం లేదు. అంటే కంప్లీట్ భక్తి భావంలో ఇమ్మర్స్ అయిపోయి నిమగ్నమైన మనిషికి ఇక ఏది కూడా ఏ కోరిక ఉండదు, ఆ భగవంతుల్లో ఐక్యమయ్యే ఆనందం తప్ప. అలాంటి స్థితి వచ్చినప్పుడు ఇక వాళ్ళు ఫిజికల్ ఈ భౌతిక ప్రపంచానికి సంబంధించిన కర్మలు ఏమీ చేయక్కర్లేదు. వాళ్ళు అకర్మ స్టేజ్లో ఉన్నారు అని అక్కడ అర్థం అనమాట. సో అకర్మ అంటే ఊరికినే పని చేయకుండా ఉండటం కాదు, జడత్వం కాదు, అది ఆ ఫైనల్ స్టేజ్కి రావాలి అని చెప్తున్నారు ఇక్కడ, మళ్ళీ వివరిస్తున్నారు. సో అర్జునుడు మరి ఇది అడుగుతున్నాడు అనమాట, మరి నువ్వు అలా ఉండమని చెప్పినప్పుడు నన్ను ఈ పని చేయమని ఎందుకు చెప్తున్నావు అని అర్జునుడు కూడా సరిగ్గా అర్థం కాక ఇదే ప్రశ్న అర్జునుడికి కూడా వచ్చిందనమాట. సో కాబట్టి భక్తిభావం పూర్తిగా అర్థం చేసుకున్నప్పుడు కృష్ణ భక్తి తత్వాన్ని కంప్లీట్గా అందులో ట్రైనింగ్ శిక్షణ పొందనిదే ఒక్క ఏకాంత స్థలంలో కూర్చుని కృష్ణనామం చేసినంత మాత్రాన అది హితకరం కాదు. అంటే ఆ భక్తి భావాన్ని, ఆ పవిత్ర నామాన్ని జపిస్తూ పూర్తిగా కృష్ణ భక్తుడు అవటానికి ఏదో ఏకాంత స్థలానికి వెళ్ళిపోవాలి అని తప్పుగా భావిస్తూ ఉంటారు కొంతమంది. కృష్ణ భక్తి భావం అంటే జడత్వము, ఏమి చేయకుండా ఒక చోటు కూర్చోటము, నామాన్ని జపిస్తూ అని. కానీ ఆ భక్తి తత్వాన్ని అర్థం చేసుకోవటానికి అవసరమైన ట్రైనింగ్ కావాలి ముందు. ఆ ట్రైనింగ్ వచ్చి నువ్వు ఆ స్థితిలో ఉత్తీర్ణుడు అయితేనే నువ్వు ఆ అకర్మ స్టేజ్కి ఏమీ చేయకుండా జపం చేసుకునే స్టేజ్కి వెళ్ళగలవు అని చెప్తున్నారు. సో అన్నీ మానేసి ఇలా చేసుకోమంటున్నారా భగవంతుడు అంటే కాదు. నువ్వు ఈ కర్మ మార్గంలో వెళ్తూ నువ్వు ఆ స్టేజ్కి వచ్చినప్పుడు ఇక నీకు ఆ ఫైనల్ స్టేజ్లో నీకేదీ చేయవలసిన అవసరం లేదు అని అర్థం అనమాట. అది ఆ విషయం. సో అర్జునుడు అందుకనే అంటే కృష్ణ భక్తి భావం ఉంది కదా, ఇంకా యుద్ధంలో నేను ఈ యుద్ధము ఇవన్నీ ఎందుకు చేయటము, ఇవన్నీ చెప్పావు, నీకు శరణాగతి అంటున్నావు, నేను ఇంకా అది చేసుకుంటూ కూర్చోవచ్చు కదా, మళ్ళీ నన్ను యుద్ధం చేయమని ఎందుకు అంటున్నావు అని అర్జునుడు అడుగుతున్నాడు. అడిగినప్పుడు భగవంతుడు ఈ రకంగా సమాధానం చెప్తున్నారు అన్నమాట. వ్యామిశ్రేణేవ వాక్యేన బుద్ధిం మోహయసీవ మే తదేకం వద నిశ్చిత్య ఏన శ్రేయోహమాప్నుయాం. సో అనేక అర్థాలు కలిగిన నీ బోధలొచ్చే ఇంకా అర్జునుడే చెప్తున్నాడు, నా బుద్ధి మోహం చెందింది కాబట్టి నాకు ఏది శ్రేయస్కరమో దయతో నిశ్చయంగా తెలియజేయి అంటున్నాడు. అంటే చాలా విషయాలు చెప్పేశారు కదా, మరి హోల్ భగవద్గీత 2nd చాప్టర్లో బ్రీఫ్గా చెప్పేస్తే మరి అంతా ఒక్కసారి అనేసరికి అర్జునుడు అంతటి వాడికే కొంచెం మోహత్వం అంటే కన్ఫ్యూజన్ వచ్చింది అంటున్నాడు. నాకు కొంచెం బుద్ధి మోహం చెందింది, ఏది బెటరో అర్థం కావడం లేదు, నువ్వే ఏది అత్యంత శ్రేయస్కరమో దయతో నాకు నిశ్చయంగా చెప్పు అని అడుగుతున్నాడు అనమాట. అడిగితే అడిగినప్పుడు భగవంతుడు ఇచ్చిన సమాధానం చూద్దాం. శ్రీ భగవానువాచ లోకేస్మిన్ వివిధా నిష్ఠా పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. సో భగవంతుడు పలికారు ఏమని, ఈ లోకంలో వివిధానిష్ట 2 రకాల శ్రద్ధలు ఉన్నాయి. ఏది పూర్వము అని ఇంతకుముందు చెప్పారు, అనగా ఏది 2 రకాల శ్రద్ధలు ఉన్నాయి అనగా అంటే పాపరహితుడా అని అర్థం. అర్జునుడిని సంబోధిస్తున్నాడు, పాపరహితుడా. ఈ లోకంలో 2 రకాలైన శ్రద్ధలు ఉన్నాయి. జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. జ్ఞానయోగం అనేటటువంటి ఒక తత్వము కొంతమంది వాడతారు, కొంతమంది కర్మయోగం అనేటటువంటి తత్వాన్ని వాడతారు. సో 2 రకాల ఆత్మానుభూతిని పొందాలనుకునే మానవులు, ఆత్మానుభూతి అననివ్వండి, భగవంతుని తెలుసుకోవడం అననివ్వండి, మోక్షం అననివ్వండి, మరి ఆ బ్రహ్మస్థితికి పరంధామ
స్థితికి, నిత్యానంద సచ్చితానంద స్థితికి రావటం అనేవండి అన్నీ కూడా ఒకటే మీనింగ్. మానవుడు ఆ స్థితిని కోరుకునే మానవులు పొందాలనుకునే వాళ్ళు 2 రకాలు ఉన్నారు అని నేను ఇంతకు ముందే నీకు చెప్పాను. ఏమిటి 2 రకాలు అంటే, ఒకటి సాంఖ్య యోగం ద్వారా, అంటే ఆత్మను అర్థం చేసుకోవటం ద్వారా, ఇది జ్ఞానయోగం అన్నమాట. ఆత్మజ్ఞానం, ఆత్మ యొక్క తత్వం, ఆత్మ సచ్చితానంద తత్వం, ఆత్మని ఎక్స్పీరియన్స్ చేయగలగటం, దాని జ్ఞానంతో దానిని తెలుసుకోగలగటం, అది ఒక రకము. కొంతమంది అలా అర్థం చేసుకున్న జ్ఞానం తెచ్చుకుంటారు. ఇంకా కొంతమంది భక్తి యోగం ద్వారా దానిని అర్థం చేసుకోవాలని కోరుకుంటారు అని చెప్తున్నారు. కర్మయోగిన యోగిన. సో ద్వితీయాధ్యాయపు 9వ కర్మయోగం ద్వారా కొంతమంది అర్థం చేసుకుంటారు అని చెప్తున్నారు. సో ఇది మనం కూడా చూసాం. జ్ఞానయోగం ద్వారా కొందరు, కర్మయోగం ద్వారా కొందరు. నకర్మణామనారంభాత్ నైష్కర్మ్యం పురుషోష్ణుతే నచ సన్యసనాదేవా సిద్ధిం సమధి గచ్చతి. సో ఈ కేవలం కర్మలు చేయకుండా ఉండటం ద్వారా, అంటే కర్మణ అంటే బాధ్యతలు, విద్యుక్త ధర్మాలు అంటే రెస్పాన్సిబిలిటీస్, డ్యూటీస్, మన బాధ్యతలు అనారంభాత్ స్టార్ట్ చేయకుండా, అంటే మన రెస్పాన్సిబిలిటీస్ని చేయకుండా వదిలేసి నైష్కర్మ్యం కర్మఫలం నుంచి విముక్తి పొందాలి అంటే మానవుడు పురుష నా అశ్నుతే పొందడు అని చెప్తున్నారు. సో మన విద్యుక్త ధర్మాలను వదిలేసినట్లయితే, చేయకుండా, అప్పుడు ఎవరు కూడా, ఏ మానవుడు కూడా కర్మఫలం నుంచి విముక్తిని పొందలేరు. సో ఇది వెరీ ఇంపార్టెంట్ పాయింట్. సో మనం వెళ్ళిపోయి ఏదో అడవుల్లోకి వెళ్ళిపోయి ఆ స్టేజ్లో ఉన్నామా మనం ఆ స్టేజ్కి రావాలి అంటే ముందు ఈ రకమైన కర్మయోగ తత్వాన్ని మనం ప్రాక్టీస్ చేయాలి. సో అది ఇక్కడ చెప్తున్నారు. ఈ లోపల మనం అన్ని రెస్పాన్సిబిలిటీస్ వదిలేసి ఎక్కడికో వెళ్ళిపోయి ఏమీ చేయకుండా ఇలా భగవన్నామని జపించుకుందాము అనుకోవచ్చు. కానీ ఏం చెప్తున్నారు అంటే, బాధ్యతలను ఎవరు కూడా వదిలిపెట్టడం వల్ల కర్మఫలం నుంచి విముక్తిని పొందలేరు. వెరీ వెరీ ఇంపార్టెంట్. సో యూ హ్యావ్ టు ఫుల్ఫిల్ యువర్ రెస్పాన్సిబిలిటీస్ అని చెప్తున్నారు. అలాగే కేవలం సన్యాసం ద్వారా ఎవ్వరు కూడా సంపూర్ణత్వాన్ని పొందలేరు అని కూడా చెప్తున్నారు. సో బాధ్యతలను ఎవరు విస్మరించకూడదు. సన్యాసం ద్వారానే సంపూర్ణత్వాన్ని పొందలేరు. కేవలం సన్యాసత్వం తీసుకున్నంత మాత్రాన మనం ఆ సంపూర్ణత్వాన్ని పొందలేము అని చెప్తున్నారు. సో జనుల హృదయాలను శుభ్రపరచడం కోసం విధింపబడినటువంటి బాధ్యతలు, విద్యుక్త ధర్మాలు ఏమిటి? మన బాధ్యత సవ్యంగా చేసినప్పుడు మన మనస్సు కూడా ప్యూరిఫై అవుతుంది. సో ఎప్పుడైతే మన డ్యూటీస్ని, రెస్పాన్సిబిలిటీస్ని ధర్మబద్ధంగా మనం పూర్తి చేయగలుగుతామో మనస్సు కూడా ఒక రకమైనటువంటి శుద్ధత వస్తుంది. కాబట్టి అవన్నీ నియమంగా పాటించి పవిత్రుడైనప్పుడే మనిషి సన్యాసాశ్రమాన్ని స్వీకరించవచ్చు అని చెప్తున్నారు. ఆ పవిత్రత పొందకుండా హఠాత్తుగా నేను సన్యాసాన్ని స్వీకరించేస్తాను అని వెళ్ళినా కూడా దానివల్ల సిద్ధత్వం కానీ జయం కానీ రాదు అని చెప్తున్నారనమాట. కాబట్టి నహి కశ్చిత్ క్షణమపి జాతు తిష్ఠ్యత్య కర్మకృత్ కార్యతే హ్యవశః కర్మ సర్వ ప్రకృతి చైర్గుణై. ప్రతి మానవుడు కూడా భౌతిక ప్రకృతి వలన తాను పొందినటువంటి గుణాన్ని అనుసరించి, అంతే కదా చెప్తారు కదా, మరి గుణాలను బట్టి సత్వగుణమా, రజోగుణమా, తమో గుణమా, దానిని బట్టి బ్రాహ్మణుల మరి వాళ్ళు వ్యాపారం చేయాలా, పనులు చేయాలా, లేదంటే వాళ్ళు నాయకత్వం వహించాలా, అంటే క్షత్రియుల లేదా వైశ్యుల లేదా శూద్రుల లేదా బ్రాహ్మణుల, వాళ్ళ యొక్క గుణాలను బట్టి ఉంటుంది వాళ్ళ కర్మ ప్రేరేపింపబడి ఉంటుంది. కాబట్టి ఏదైనా కూడా చేయకుండా ఎవ్వరు కూడా 1 మినిట్ కూడా వేస్ట్ చేయకుండా ఉండకూడదు అని చెప్తున్నాడు. వాళ్ళ భౌతిక ప్రకృతి వలన వాళ్లకు వచ్చినటువంటి గుణాలను అనుసరించి వాళ్ళు ఏ పనులు చేయగలరో ఆ పనులు చేస్తూ ఉండాలి. అంతేకాని ఎవరు కూడా క్షణకాలం కూడా టైం వేస్ట్ చేస్తూ ఉండకూడదు అని చెప్తున్నారు. సో భగవంతుడు కూడా మీ డ్యూటీస్ మీరు ఫస్ట్ చేయండి అని చెప్తున్నారు.
అయితే మరి భగవంతుడి మీద భక్తి అంటే ఆ భక్తిని పనులు చేస్తూనే ఆ భక్తిని నువ్వు పెంచుకో. ఏ రకంగా ఇది భగవంతుడి కోసం చేస్తున్నాను, ధర్మ మార్గంలో భగవత్ ప్రీత్యర్థం, ఆయనకు నచ్చే విధంగా అంటే ధర్మ మార్గంలోనే చేయాలి. ఆ తర్వాత నాకు అది కావాలి ఇది కావాలని కాదు, అది ఏది ఆయన ప్రసాదించినా సరే అది ఆయన ప్రసాదం అనే సమత్వాన్ని కూడా తెచ్చుకోవాలి. అప్పుడు మనం ఆ సాధనలో ఉంటూ మన బాధ్యతలు మనం చేస్తూ ఉంటే మనం ఆ స్థితిలోకి రాగలుగుతాము. కర్మేంద్రియాణి సంయమ్య య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మ మిథ్యాచార స ఉచ్యతే. సో ఈ రకంగా మనం పనిచేస్తూ కర్మేంద్రియాలు అంటే తెలుసు కదా మీకు, కర్మేంద్రియాలు కళ్ళు ముక్కు చెవిను ఇవి మనం నియంత్రించినా సరే మనస్సును గనక నియంత్రించలేకపోతే, మనస్సు ఇంద్రియాల్లోనే నిమగ్నమై ఉన్నప్పుడు ఇలాంటి విమూఢాత్ములు మిథ్యాచార్య స ఉచ్యతే, వీళ్ళని నటన చేసేవాళ్ళు, మిథ్యాచార్యులు, నటించేవాళ్ళు అని చెప్పి అంటారు అని చెప్తున్నారు. అంటే వాళ్ళు కర్మేంద్రియాలను నిగ్రహించారు కానీ మనస్సు మాత్రం వాటి మీదే ఉంది. చిన్న ఎగ్జాంపుల్, మనం ఇక్కడ ఏం చూపిస్తున్నారు మనకి ఎగ్జాంపుల్గాను, సరే వీళ్ళు సన్యాసం తీసుకున్నాము, మేము అది చేయము ఇది చేయమని కొన్ని నియమాలు చేయకుండా ఉండొచ్చు, కానీ మరి ఫోన్లో మాట్లాడటం, ఈ రకంగా చేతిలో ఈ సిగరెట్ ఇవన్నీ చూపిస్తున్నారు. సో అవి లేనప్పుడు మన ఇంద్రియాలను అరికట్టుకున్న మరి ఇక్కడ ఈవిడ కళ్ళు మూసుకుని ధ్యానం చేస్తున్న మనసు ఎక్కడో ఉన్నప్పుడు దాని ప్రయోజనం ఏమిటని అని ఒక చిన్న ప్రాక్టికల్ ఎగ్జాంపుల్స్. ఇంకొకటి, యాక్చువల్గా మనం ఉపవాసం ఉన్నాం అనుకోండి, ఎంతసేపు అది తింటే బాగుండు ఇది తింటే బాగుండు అని అంటే ఇంకా ఉపయోగం ఏముంది, మనసంతా ఫుడ్ మీద ఉంది కానీ భగవంతుడి మీద లేదు కదా. సో ఆ రకమైనటువంటి సాధన మనం చేయాలి, అంటే దాని మీద లేకుండా. ఇలాగే ఇక్కడ కొంతమంది అంటే సన్యాసులుగా ఉంటున్నా కూడా వాళ్ళు ఈ భౌతిక ప్రపంచానికి సంబంధించిన కోరికలు ఏమి వదిలిపెట్టడం లేదు కదా. మరి ఇంక అలాంటప్పుడు అలాంటి వాళ్ళను మిథ్యాచార్యులు అని అంటారు అని చెప్తున్నారు. సో ఎవరైనా సరే ఇంద్రియాలను అరికట్టుకున్నా మనస్సును అరికట్టుకోలేకపోతే వాళ్ళు నిజంగా ఆ సాధన చేస్తున్నట్లు కాదు అని దాని యొక్క అర్థం. 43 శ్లోకాస్ ఉన్నాయి. సో విల్ ట్రై టు డూ 21 శ్లోకాస్ చేద్దాము. యస్త్వింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగం అసక్తా సా విశిష్యతే. అలా కాకుండా మనస్సు చేత క్రియాశీలక ఇంద్రియాలను నిగ్రహించటానికి ప్రయత్నించి ఈ సంగత్వం లేనివాడే. సో అలా కాకుండా ఏది ఇంద్రియాలను అరికట్టి మనస్సును అరికట్టలేకుండా ఉండటం కాకుండా మనస్సును అరికట్టి మనస్సు వలన ఇంద్రియాలను అరికట్టండి. అంతేగాని అది అంటే అలా సాధనలో ముందు ఇంద్రియాలను అరికట్టితే కానీ మరి మనబోటి వాళ్ళం ఆ స్టేజ్కి వెళ్ళలేము. బట్ మనం కూడా గుర్తుంచుకోవాల్సింది ఏమిటి అంటే, సాధన చేయవలసింది ముందు మనస్సును అరికట్టండి. సో మనస్సు దాని మీదకి దీని మీదకి వెళ్లకుండా ఉండటానికి నిగ్రహిస్తే ఇంద్రియాలు ఆటోమేటిక్గానే ఫాలో అవుతాయి. సో మనస్సు చేత ఈ ఇంద్రియాలను నిగ్రహించడానికి ప్రయత్నించండి. సంగత్వం లేనివాడే, సంగత్వం అంటే అటాచ్మెంట్, అంటే రాగద్వేషాలు లేకపోతే ఇది సాధ్యపడుతుంది. దేని మీదైనా ఎవరి మీదైనా టూ మచ్ రాగము టూ మచ్ ద్వేషము ఉన్నప్పుడు కష్టం. సో ఆ అటాచ్మెంట్ అనేది తగ్గించుకుని కర్మయోగాన్ని ఆరంభించే శ్రద్ధావంతుడు అత్యుత్తముడు అని చెప్తున్నారు. సో అటాచ్మెంట్ లేకుండా నీ డ్యూటీస్ నువ్వు చెయ్యి, వదిలేసి ఎక్కడికి వెళ్ళొద్దు, నువ్వేమీ చేయక్కర్లేదు. నీ డ్యూటీస్ని నువ్వు చేస్తూ భగవంతుడి కోసం చేస్తూ నువ్వు ఆ అటాచ్మెంట్ లేకుండా నువ్వు చేసిన వాడు మనస్సుతో ఇంద్రియాలను నియంత్రించుకుని నీ బాధ్యతలను నువ్వు సంగత్వం అటాచ్మెంట్ లేకుండా మనస్సుతో నిగ్రహించినప్పుడు ఇంద్రియాలని అటాచ్మెంట్ తగ్గించుకోవచ్చు. ఎగ్జాంపుల్ ఉపవాసం చెప్పుకున్నాం. మనం తినకుండా కూర్చుని మైండ్ దాని మీద పెట్టినా ఉపయోగం లేదు, కానీ మైండ్నే దాని మీద నుంచి మనం మళ్లించగలిగితే తినాలనే కాంక్ష కూడా తగ్గుతుంది. సో ఆ రకంగా మనస్సును నియంత్రించుకుంటూ ఆటోమేటిక్గా ఇంద్రియాలను కంట్రోల్ చేసుకోవటం ఎప్పుడు జరుగుతుంది? అటాచ్మెంట్ తగ్గించుకుంటే జరుగుతుంది. ఆ ఫుడ్ మీద అటాచ్మెంట్,
అది తగ్గించుకోవాలి. అంటే ఇది ఎగ్జాంపుల్కి చెప్తున్నాను. దేని మీదైనా ఆ సంగత్వం అనేది తగ్గించుకున్నప్పుడు మైండ్ని మనం కంట్రోల్ చేసుకోవచ్చు. మైండ్ కంట్రోల్ అయితే ఇంద్రియాలు కంట్రోల్ అవుతాయి. అలా చేసిన శ్రద్ధావంతుడు అత్యుత్తముడు. శ్రద్ధావంతుడు అనే మాట ఎందుకు వాడుతున్నారు? మరి ఎంత శ్రద్ధ ఉంటే కానీ మనం మైండ్ కంట్రోల్ అనేది ఈజీ కాదు. కాబట్టి అది ఎంతో ప్రయత్నం మనం చేస్తున్నామంటే ఆ శ్రద్ధ అనేది ఉన్న శ్రద్ధావంతుడు అత్యుత్తముడు అని చెప్పి చెప్తున్నారు. సో ఎవరైతే గృహస్థు కూడా కృష్ణ భక్తి భావనలో నియమిత సేవ ద్వారా ఈ గమ్యాన్ని చేరగలడు. సో ఎవరైతే ఈ సన్యాసమే తీసుకోకర్లేదు, ఈ నియమబద్ధమైన జీవితాన్ని సాగిస్తూ సంఘరహితముగా అంటే అటాచ్మెంట్ లేకుండా వాళ్ళ డ్యూటీని వాళ్ళు చేసినట్లయితే పురోభివృద్ధి చెందగలరు. అది ఇక్కడ ముఖ్యమైన పాయింట్. మీరు ఏ సన్యాసుల ఒకళ్ళ గృహస్థ అయినా సరే వాళ్ళ యొక్క జీవితాలను వాళ్ళు సాగిస్తూ వాళ్ళకుండే వాళ్ళ లైఫ్ని వాళ్ళు కంటిన్యూ చేసుకోవచ్చు. కానీ అటాచ్మెంట్ లేకుండా, అంటే పైకి అందరినీ వదిలేసి వెళ్ళమని కాదు, మనస్సులో ఆ అటాచ్మెంట్ అనేది టూ మచ్ పెట్టుకోకుండా వాళ్ళ డ్యూటీ వాళ్ళు చేసినట్లయితే ఈ రకమైన పురోభివృద్ధిని సాధించగలరు. ఈ విధంగా అనుసరిస్తూ శ్రద్ధావంతుడు ఈ కపటయోగు ఇలాంటి కపటయోగుల కన్నా చాలా ఉత్తములు. కేవలం జీవనార్థమే కపట ధ్యానం చేసేవాడి కంటే అంటే ఇలా సన్యాసం తీసుకుని ఇంద్రియాలను కరికట్టలేని వాళ్ళకన్నా శ్రద్ధగా వీధులు శుభ్రపరిచేవాడు ఉత్తముడు అని అంటున్నారు. ఎందుకు? వాడి మన డ్యూటీలు మనం సక్రమంగా చేస్తున్నాం. అది వీధి ఊడవటం అవ్వనివ్వండి, ఇంకో పని అవ్వనివ్వండి. మన బాధ్యత మనం బాగా చేసినప్పుడు అదే బెటరు దీనికన్నా అని చెప్తున్నారు. నియతం కురు కర్మత్వం కర్మజ్యాయో హ్యకర్మణః శరీరయాత్రాపి చ తే న ప్రసిద్ధ్యేద కర్మణః. సో నీ విద్యుక్త ధర్మాన్ని నువ్వు నిర్వర్తించు. మళ్ళీ చెప్తున్నారు, ఎందుకంటే అది అకర్మ కంటే కూడా ఉత్తమమైనది. కర్మ వనరింపకుండా దేహ పోషణాన్ని సైతము మనిషి చేసుకోలేడు. కాబట్టి నీ బాధ్యత నువ్వు నిర్వర్తించు. మళ్ళీ నొక్కి చెప్తున్నారు. ఎందుకు అంటే అకర్మ కంటే కూడా అదొక రకంగా ఉత్తమమైనది. ఎందుకు? అంత డ్యూటీస్ గాడ్ అనే మాటకి అర్థం ఇదన్నమాట. అందుకే ఆ మాట కూడా వచ్చింది. మన రెస్పాన్సిబిలిటీ ఎంత పవిత్రమైనదో, ఎంత ముఖ్యమైనదో మనకు భగవంతుడు ఇక్కడ చెప్తున్నారు. నీ డ్యూటీ నువ్వు నిర్వహించు, ఎందుకంటే అది అకర్మ కంటే కూడా ఉత్తమమైనది. కర్మ చేయకుండా దేహ పోషణాన్ని మనిషి చేసుకోలేడు. నువ్వు పని చేయకుండా మనకి పొట్ట గడవాలి అంటే నువ్వు గడుపుకోలేవు. చెప్తున్నారు, నీ డ్యూటీ నువ్వు చేసుకో అని చెప్తున్నారన్నమాట. కాబట్టి నువ్వు ఆ మిథ్యావాది అవ్వద్దు అన్నట్లుగా ఆయన అర్జునుడికి కూడా చెప్తున్నారు. గృహస్థుడైన క్షత్రియునికి విధింపబడిన ధర్మాలను పాటించటం ఉత్తమ. ఇప్పుడు గృహస్థుడైన క్షత్రియుడికి, మరి అర్జునుడు గృహస్థుడు క్షత్రియుడు, ఆయన ధర్మాలు ఆయన పాటించటం ఆయనకు అవసరం. కాబట్టి గట్టిగా చెప్తున్నారు ఇక్కడ, నీ డ్యూటీని చేయి, నీ స్వధర్మాన్ని నీవు చేయి. నీ స్వధర్మం క్షత్రియుడిగా యుద్ధం చేసి నీ రాజ్యాన్ని నీ మనుషుల్ని కాపాడుకోవటం అని చెప్తున్నారు. కాబట్టి నీ డ్యూటీని నువ్వు చెయ్యి, అది అకర్మ కంటే కూడా ఉత్తమమైనది. కర్మ చేయకుండా ఈ దేహ పోషణం మనిషి చేసుకోలేడు అని చెప్తున్నారు. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగా సమాచర. సో ఏం చెప్తున్నారు? యజ్ఞార్థాత్ కర్మణోన్యత్ర. ఇది మరి ఇంపార్టెంట్ శ్లోక. మనం చూస్తాం కదా, యజ్ఞం కోసం చేసినట్లుగా కర్మను చెయ్యి. యజ్ఞం కోసం అంటే ఏమిటి? భగవంతుడి కోసం, విష్ణువు కోసం మనం యజ్ఞం చేస్తాం. యజ్ఞం కోసం చేసినట్లుగా యజ్ఞం చేసినట్లుగా కర్మం చేయి. సో ఇక్కడ మెయిన్ పాయింట్ ఎవరు చెప్పగలరు అంటే, యజ్ఞము అని మనం దేనిని అంటాం? సరే, అగ్ని ముందు కూర్చుని సమిధలు వేస్తూ మంత్రాలు చదువుతూ చేసే యజ్ఞం మరి యజ్ఞం, అది అందరికీ తెలుసు. నిత్య జీవితంలో ఏది యజ్ఞం? ఎవరైనా చెప్పగలరా? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి, లేదా హ్యాండ్ రైజ్ చేయండి, ఏదైనా పర్వాలేదు.
హరే కృష్ణ. కళావతి మాతాజీ చెప్పండి. మనం నిత్యం చేసే మన పనులే మన యజ్ఞం మాతాజీ. ప్లస్ దేవుని కోసం చేసేదే యజ్ఞం. అది దేవుని తలుచుకుంటూ చేసేదే యజ్ఞం. భగవంతుడి కోసం చేసే మన ప్రతి పని, ఏ పని చేసినా భగవంతుడికి అర్పిస్తూ చేస్తే అది భగవత్ ప్రీత్యర్థం. ఆయనకు అర్పిస్తూ అంటే అర్పిస్తూ చెడు పని వికర్మలు చేయమని కాదు. శాస్త్రాలు నిర్దేశించినటువంటి పనులు, మన బాధ్యతల్ని మనం భగవత్ ప్రీత్యర్థం చేస్తే అర్పించి అంటారు. హరే కృష్ణ. వెరీ గుడ్ మాతాజీ, ధన్యవాదాలు. కరెక్ట్. గోపాల్ ప్రభుజీ మీరేదన్నా చెప్తారా? హరే కృష్ణ మాతాజీ. జపయజ్ఞం మాతాజీ. జపయజ్ఞం అది ఒక్కటే కాదు, మనం ఇక్కడ కర్మయోగం గురించి మాట్లాడుకుంటున్నాం కాబట్టి జపయజ్ఞంతో పాటు మనం చేసే ప్రతి కర్మ భగవత్ చింతనలో చేసేది. కరెక్ట్. మనం చేసే ప్రతి కర్మ కూడా ఏ పని చేసినా, ఎందుకంటే మనం జపయజ్ఞం ఒక్కటే చేసి ఊరుకోవడం లేదు, తెల్లవారు లేచినాక ఎన్నో పనులు చేస్తున్నాం కాబట్టి ఈ పనులన్నీ ప్యూరిఫై అవ్వాలి అంటే, మనకి చుట్టుకోకుండా ఉండాలి అంటే, ఈ కర్మమో యోగ మార్గంలో ఉండాలి అంటే యజ్ఞార్థాత్ కర్మణోన్యత్ర, యజ్ఞం కోసం చేసినట్లుగా యజ్ఞ రూపంలో కర్మను చెయ్యి. ఏ పని చేసినా నువ్వు యజ్ఞంలాగా చెయ్యి. యజ్ఞంలాగా చేయటం అంటే భగవంతుడికి అర్పిస్తూ, మరి మంత్రాలు చదువుతున్నావు అంటే ధర్మ మార్గంలో చెయ్యి, భగవత్ ప్రీత్యర్థం చెయ్యి. ఆ మంత్రాలు అవన్నీ ఎందుకు చదువుతాం? శ్రద్ధగా భగవంతుణ్ణి, ఆయనకు ప్రీతి కలిగించాలి అనే ఉద్దేశంతో చేస్తాం. అలాగే ఏ పని చేసినా నువ్వు యజ్ఞంలాగా చెయ్యి. అన్యత్ర వేరే రకంగా చేసావంటే లోకోయం కర్మబంధన, ఈ లోకంలో నువ్వు కర్మబంధాలకు చిక్కుకుంటావు, నిన్ను కట్టివేస్తాయి ఆ కర్మబంధాలు. కాబట్టి యజ్ఞంలాగా భగవంతుడికి అర్పించి భగవత్ ప్రీత్యర్థం ఏ పనైనా చేస్తే ఆ బంధాలు మనకి చుట్టుకోవు. అన్యత్ర చేసావంటే నీ కర్మబంధాలు చుట్టుకుంటాయి. తదర్థం కర్మ కౌంతేయ, ఆ రకంగా కర్మను కౌంతేయ ముక్త సంగ సమాచర చేసావంటే ముక్త సంగ, నువ్వు అటాచ్మెంట్స్ నుంచి విడుదలైపోయి చేసావంటే నీకు అలా నువ్వు చెయ్యాలి అని చెప్తున్నారు. సో అది ఇక్కడ ఇంపార్టెంట్ పాయింట్ అన్నమాట. యజ్ఞం చేసినట్టు చేయండి అంటే విష్ణువు కొరకు యజ్ఞ రూపంలో ఎలా అయితే చేస్తామో ఆ రకంగా కర్మను వనరించాలి. లేకపోతే ఈ భౌతిక జగత్తులో మనం ఈ బంధాలు మనకి చుట్టుకుంటాయి. కాబట్టి కుంతిపుత్ర, నీ విద్యుక్త ధర్మాలను ఆయన ప్రీత్యర్థమే కావించు. ఆ విధంగా నువ్వు బంధం నుంచి సదా విముక్తుడవై ఉండగలవు. ముక్త సంగ సమాచర, నువ్వు బంధాల నుంచి విముక్తుడవై ఉంటావు. తదర్థం కర్మ కౌంతేయ, ఆ రకంగా నువ్వు కర్మను గనక చేశావంటే అని. సో ఏ రకంగా అంటే మరి యజ్ఞంలాగా భగవత్ ప్రీత్యర్థం ఇక్కడ క్లియర్గా చెప్పారు. నీ విద్యుక్త ధర్మాలను అతని ప్రీత్యర్థం చెయ్యి అని చెప్పి. సో అది ఇక్కడ భగవత్ ప్రీత్యర్థం అనుకుంటూ చేయటమే ముఖ్యమైన పాయింట్. సహయజ్ఞ ప్రజా సృష్ట్వా పురోవాచ ప్రజాపతి అనేన ప్రసవిష్యధ్వమేష ఓస్త్విష్టకామధు. సో సృష్టి ఆరంభంలో సర్వజీవులకు కూడా ప్రభువైన భగవంతుడు మానవులను మరియు దేవతలను విష్ణు ప్రీత్యర్థమైనటువంటి యజ్ఞాలతో సహా సృష్టించి ఈ యజ్ఞాలచే మీరు సౌఖ్యవంతులు కండు. ఎలా అంటే వీటి ఆచరణ ద్వారా మీ సుఖజీవనానికి ముక్తికి కావలసిన సర్వము కూడా ఒసగుతాయి అని ఆశీర్వదించారంట భగవంతుడు. ఈ సృష్టి ప్రారంభం టైంలో అందరికీ కూడా ప్రభువైన భగవంతుడు ఈ మానవులను దేవతలను విష్ణు ప్రీత్యర్థమైన యజ్ఞాలతో సహా సృష్టించి ఈ యజ్ఞాలతో మీరు సౌఖ్యవంతులు అవ్వండి. ఎందుకంటే వీటిని గనక మీరు ఆచరించినట్లయితే మీ ముక్తికి మీ సుఖజీవనానికి కూడా అన్నీ కావలసినవి ఇవి ఇస్తాయి అని చెప్పారు. సో రెండు ఇస్తాయి. ఈ భౌతిక ప్రపంచంలో ఉన్నప్పుడు మీరు సుఖంగా ఉండవచ్చు, తర్వాత ముక్తి కూడా మీరు సాధించవచ్చు వీటిని మీరు ఆచరించినట్లయితే. కాబట్టి యజ్ఞాలు మీకు ప్రసాదిస్తున్నాను, వీటితో మీరు సౌఖ్యవంతులు అవ్వండి అని చెప్పి ఆశీర్వదించారని చెప్తున్నారు సృష్టి ప్రారంభంలో. సో వేదైశ్చ సర్వైరహమేవ వేద్యో అని చెప్తున్నారు కదా, మనం చూస్తాం ఈ శ్లోకాన్ని తర్వాత. అంటే అన్ని వేదాలు చదివినా కూడా మీరు తెలుసుకునేది నన్నే అన్నది శ్రీకృష్ణ పరమాత్ముడు అక్కడ చెప్తున్నారు. సో
సో ఆయన ఇలాంటి కావలసినవన్నీ కూడా మ్, మనకు మనకు ప్రసాదించారు. ఇది ఎవరైనా చదివే వాళ్ళు ఉంటే ఒకసారి హ్యాండ్ రేస్ చేయండి. ఇక్కడ ఇది ఒకసారి చదివి చూద్దాము దీని భాష్యం. కళావతి మాతాజీ, హరే కృష్ణ. మీరు చదవండి Yes, మాతాజీ మాతాజీ. ఇక్కడ భాష్యం. చదవండి. సర్వజీవులు ప్రభువైన విష్ణువుచే సృష్టింపబడిన భౌతిక జగత్తు బద్ధజీవులు భగవద్ధామము తిరిగి చేరుటకు ఒసగబడిన ఒక అవకాశము వంటిది. దేవదేవుడైన శ్రీ కృష్ణునితో గల సంబంధమును మరచుట చేతనే ఈ జగమునందు జీవులందరూ భౌతిక ప్రకృతి చే బద్ధులగుచున్నారు. అట్టి నిత్య సంబంధము జీవులు తెలుసుకొనుటకు వేదములు సహాయపడును. వేదైష్ట సర్వే రహమేవ వేద్య అని ఈ విషయమునే భగవద్గీత తెలియజేయుచున్నది. తన నెరుగుటయే వేదములు ఉద్దేశమని శ్రీ కృష్ణ భగవానుడు తెలిపి ఉన్నాడు. సతిన్ విశ్వస్యాత్మేశ్వరం అని వేద మంత్రములు తెలుపబడినది. అనగా జీవులకు ప్రభువు దేవుడైన విష్ణువు. శ్రీమద్ భాగవతం నందు కూడా శ్రీల శుకదేవ గోస్వామి భగవానుడే పతి అని పలు విధములుగా నిర్వహించి ఉన్నారు. 2.4.20 శ్రియఃపతి యజ్ఞపతి ప్రజాపతిర్ధ్యాం పతిర్లోక పతిర్ధారపతి పతిర్గతి శాంత కృపాష్ని శాశ్వతాం ప్రసీదతాం మే భగవాన్ సతాం పతి. భగవానుడైన విష్ణువే ప్రజాపతి. అతడే సమస్త జీవులకు, సమస్త లోకములకు, సమస్త సౌందర్యములకు పతి అయి ఉన్నాడు. సర్వులకు అతడే రక్షకుడు. విష్ణు ప్రీత్యర్థమైన మాతాజీ స్క్రోల్ చేస్తారా? ఏ విధముగా యజ్ఞములను నిర్వహించవలెనో బద్ధజీవులు నేర్చుట కొరకే అతడు ఈ భౌతిక జగత్తు సృష్టించెను. తద్వారా వారు ఈ జగత్తునందున్నంత వరకు ఎటువంటి కలతలు లేకుండా సుఖముగా జీవించి దేహత్యాగము పిమ్మట భగవద్ధామమును చేరగలరు. బద్ధజీవుల కొరకై ఏర్పాటు చేయబడిన కార్యక్రమం ఇదియే. యజ్ఞ నిర్వహణము ద్వారా బద్ధజీవులు క్రమముగా కృష్ణ భక్తి రసభావితులై అన్ని విధముల దివ్యలగుదురు. ఈ కలియుగమునందు వేదములు హరినామ సంకీర్తన యజ్ఞమును ఉపదేశించుచున్నవి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే హరే కృష్ణ. సో అంటే ఈ ఈ భగవంతుడు మరి ఈ భౌతిక జగత్తులో ఈ యజ్ఞాలు, ఈ కర్మలు ఇవన్నీ కూడా సృష్టించింది మనకు ఈ భౌతిక జగత్తు నుంచి విముక్తి అనేది ఏ రకంగా సాధించవచ్చు అనేది నేర్పించటానికే భగవంతుడు ఇవన్నీ కూడా సృష్టించారు. అంటే ఈ బద్ధత్వంతో ఉంటాం మనందరిలో జీర్ణించుకుపోయి ఉంటుంది ఈ బద్ధత్వం. సో ఈ నిస్సంగత్వం అనేది ఎలా తెచ్చుకోవాలి అనేటటువంటిది ఫైనల్గా మరి ఆ నిస్సంగత్వంతో మనం ఉండగలిగినప్పుడే ఆ కర్మ స్టేట్లోకి రాగలుగుతాం. కాబట్టి అది ఆ ప్రాక్టీస్ కోసమే భగవంతుడు ఇవన్నీ కూడా సృష్టించారు. అదే ఆయన చెప్తున్నారు కూడా, నేను ఈ యజ్ఞాలు విష్ణు ప్రీత్యర్థమైన యజ్ఞాలతో సహా సృష్టించారు చేసి వీటిని ఆచరించడం ద్వారా. సో ఆ యజ్ఞాలు అంటే ఏదైనా మరి కరెక్ట్ అయిన వేదాలు నిర్దేశించినటువంటి ఏ పనులైనా కర్మలు సరి అయిన పద్ధతిలో భగవత్ ప్రీత్యర్థం మనం చేసినట్లయితే సుఖజీవనానికి, ముక్తికి, నిస్సంగత్వానికి కారణం అవుతుంది అని చెప్తున్నారు. హరే కృష్ణ. హరే కృష్ణ. ఉమామహేశ్వరి మాతాజీ, మీరేదో ప్రాబ్లం ఉందంటున్నారు కదా. అబ్జర్వింగ్ ద ఆర్మీస్ రిజల్ట్స్ ఆర్ షోన్ ఆఫ్టర్ ద టాస్క్ ఐ chosen మెయిన్ కోర్స్ మెన్యూ అండ్ షోయింగ్ యాజ్ ఇన్కంప్లీట్.
ఆమ్, అంటే మీరు మళ్ళీ బ్యాక్ సేమ్ దీనికి వెళ్ళారేమో మాతాజీ, చూద్దాము, నేను కనుక్కుంటాను. హరే కృష్ణ. శ్రీదేవి మాతాజీ, అది మీరు రిజల్ట్స్ అసలు సెకండ్ చాప్టర్లోకి వెళ్ళొచ్చేమో కనుక్కోండి మాతాజీ, తర్వాత చూద్దాం. ఇది ఫినిష్ చేసినాక మళ్ళీ చూద్దాము. దేవాన్ భావయతానీన తే దేవా భావయంతు నః పరస్పరం భావయంత శ్రేయ పరమవాప్స్యథ. యజ్ఞాలచే సంతృప్తి నొందిన దేవతలు మీకు ప్రియాన్ని కలిగిస్తారు. ఆ రకంగా మానవులు దేవతలు మధ్య ఉన్నటువంటి పరస్పర సహకారంచే అందరికీ కూడా శ్రేయస్సు కలుగుతుంది అని చాలా చక్కగా ఇక్కడ వివరించారు. సో ఇక్కడ ముందు శ్లోకంలో ఏం చెప్పారు? భగవంతుడు సృష్టి ప్రారంభ సమయంలో ఈ అందరికీ కూడా మానవులకి దేవతలకి ఇద్దరికి కూడా విష్ణు ప్రీత్యర్థమైన యజ్ఞాలని ఇచ్చి, ఈ యజ్ఞాలతో మీరు సౌఖ్యంగా ఉండండి. ఎప్పుడు సౌఖ్యంగా ఉంటారు? దీని ఆచరణను మీరు సరిగ్గా చేస్తే మీ సుఖజీవనానికి, మీ ముక్తికి ఇవి కావలసిన సర్వాన్ని కూడా ఇస్తాయి మీకు, దీన్ని మీరు సరిగ్గా ఆచరిస్తే అని చెప్తున్నారు. సో ఈ యజ్ఞాలలో మన కర్మయజ్ఞాలు కూడా ఒకటనమాట. మనం చేయవలసిన పనులు మన గుణాలను బట్టి అని మనం అర్థం చేసుకోవచ్చు. సో ఇక్కడ ఏం చెప్తున్నారు నెక్స్ట్ శ్లోకాలు? ఈ యజ్ఞాలచే సంతృప్తి నొందిన, మనం యజ్ఞాలు చేసినప్పుడు దేవతలు సంతృప్తి పొందుతూ మనకు ప్రియాన్ని కలిగిస్తారు. సో ఆ రకంగా మనుషులు దేవతలు వాళ్ళ మధ్య ఉన్నటువంటి పరస్పర సహకారం, మ్యూచువల్ కోఆపరేషన్ అన్నమాట. దేవతలకి మానవులకి మధ్య సర్వులకు కూడా శ్రేయస్సు కలుగుతుంది అని చెప్తున్నారు. సో నేను కొన్ని యజ్ఞాలు ఇచ్చాను, అవన్నీ మీరు సరిగ్గా ఆచరిస్తే దేవతలు కూడా మీకు ప్రియాన్ని సమకూరుస్తారు. అలా మీ మనుషులకి దేవతలకి ఉన్న ఈ కోఆపరేషన్తో అందరికీ కూడా శ్రేయస్సు అనేది కలుగుతుంది అని చెప్తున్నారు. సో హరే కృష్ణ. ఇది లక్ష్మీ మాతాజీ మీరు చదువుతారా ఈ భాష్యం? అన్మ్యూట్ అయ్యారు మాతాజీ, చదువుతారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. మాతాజీ కొంచెం చేయరా? కనిపిస్తుందా మాతాజీ? స్క్రోల్ చేశాను భాష్యం. లోక కార్యములను నిర్వహించుటకై నియమింపబడిన పాలకులే దేవతలు. జీవుల దేహపోషణకై పంపిన గాలి, వెలుతురు, నీరు మరియు ఇతర వరములు అన్నిటినీ వసు కార్యము అట్టి అసంఖ్యాకములుగా నున్న అట్టి దేవతలు దేవదేవుడైన శ్రీకృష్ణుని శరీరం నందలి భాగం. దేవతల తృప్తి మరియు అసంతృప్తులున్నవి యజ్ఞ ఆధారపడి ఉండును. కొన్ని యజ్ఞములు కేవలము ఒక ప్రత్యేక దేవత అర్థమే నిర్ణయించబడి ఉన్నాయి. వాస్తవమునకు అన్ని యజ్ఞములు యందును విష్ణువే ముఖ్య భోక్తగా పూజింపబడును. శ్రీకృష్ణుడే సకల యజ్ఞములకు భోక్తయని శ్రీ భగవద్గీత యందు తెలపబడి ఉన్నది. అనగా యజ్ఞప్రీతియే సర్వ యజ్ఞముల ముఖ్య ఉద్దేశమై ఉన్నది. హరే కృష్ణ మాతాజీ, కొంచెం పైకి స్క్రోల్ చేయరా? ఓకే మాతాజీ, కనిపిస్తుందా మాతాజీ? ఇటువంటి యజ్ఞములు యథావిధిగా నిర్వహింపబడినప్పుడు మానవ అవసరములు తీర్చు వివిధ శాఖలకు చెందిన దేవతలు ప్రీతి నొందుదురు. తద్వారా ప్రకృతి జన్య పదార్థములందు కొరత ఎన్నడిది వాటిల్లదు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. సో అది ఈ యజ్ఞాలు దేవతల తృప్తి, మానవ అవసరాలు తీర్చడానికి వివిధ శాఖలు చెందినటువంటి దేవతలందరూ ప్రీతి నొందుతారు. తద్వారా ప్రకృతి జన్య పదార్థాల కోసం ఎన్నడూ కూడా మనకు కొరత అనేది ఉండదు అని చెప్తున్నారు. సో ఇక్కడ ఏం చెప్తున్నారంటే ఈ లోక కార్యాలన్నీ నిర్వహించటానికి నియమింపబడిన పాలకులే
దేవతలు. మరి అంటే ఉదాహరణకు మనం దేహాన్ని పోషించడానికి గాలి, వెలుతురు, నీరు ఇవన్నీ కావాలి. కాబట్టి అలాంటివన్నీ కూడా దేవతలకు అప్పగించబడినది. సో మరి మనకు వాయుదేవుడని, వరుణ దేవుడని వీళ్ళంతా ఉన్నారు. సూర్య భగవానుడు, అసంఖ్యాకములుగా ఉన్నట్టి దేవతలు, దేవదేవుడు అయిన శ్రీకృష్ణుడి శరీరం, అవన్నీ కూడా భగవంతుడి యొక్క శక్తియే సర్వదేవతలు అని మనం చెప్పుకున్నాము. అలాంటి దేవతల తృప్తి మరియు అసంతృప్తులు అనేవి మనుషుల యొక్క యజ్ఞ నిర్వహణ మీద ఆధారపడి ఉంటాయి. సో ఈ దేవతలందరూ మనం సవ్యంగా చేస్తే యజ్ఞాలు వాళ్ళు తృప్తి పడతారు, మనం చేయకపోతే మరి అసంతృప్తిగా ఉంటారు అని చెప్తున్నారు. కాబట్టి కొన్ని యజ్ఞాలు కేవలం ఒక్కొక్క యజ్ఞం కొన్నిసార్లు కొన్ని ప్రత్యేక దేవతల కోసం నిర్ణయించబడి ఉంటాయి. మరి అలాగే మరి వాస్తవానికి అన్ని యజ్ఞాలు కూడా విష్ణువే ముఖ్య భోక్త, అన్నింటికీ చరమభోక్త భగవంతుడే. కానీ మనకు కొన్ని యజ్ఞాలు కొన్ని దేవతలకు అని నిర్ణయించబడి ఉన్నప్పటికీ చరమభోక్త భగవంతుడే. కాబట్టి ఆయనే అన్ని యజ్ఞాలకు భోక్త అని భగవంతుడు మనం భగవద్గీతలో కూడా చూసాం, భోక్తారాం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం అనేటటువంటి శ్లోకంలో. కాబట్టి అది ఇక్కడ మళ్ళీ గుర్తు చేస్తున్నారు. యజ్ఞప్రీతియే సర్వయజ్ఞాలకు ముఖ్యోద్దేశం. యజ్ఞపతి యొక్క ప్రీతియే అంటే భగవంతుడి ప్రీతియే అన్ని యజ్ఞాలకు ముఖ్య ఉద్దేశం అదే. సో మనం ఏ పని చేసినా కూడా భగవత్ ప్రీత్యర్థం చెయ్యాలి. యజ్ఞం అంటే మనమందరం ఇప్పుడు ఇలాంటి యజ్ఞాలు రోజు మనం ఎంతవరకు చేస్తున్నాం, ఎంతమందిని చేస్తున్నాం. సో దీంట్లో ఉన్న అంతరార్థం ఏమిటి అంటే రోజు మనం ఏ పని చేసినా కూడా భగవత్ ప్రీత్యర్థం మనం చేయాలి అని చెప్తున్నారు. తద్వారా ఇప్పుడు అలా వివిధ శాఖలకు మానవ యథావిధిగా ఇలాంటి యజ్ఞాలు చేసినప్పుడు మానవ అవసరాలను తీర్చడానికి ఎన్నో రకరకాల దేవతలు ఉంటారు. ఒక్కొక్క దేవత ఒక్కొక్క దానికి, ఇప్పుడే చెప్పుకున్న వాయుదేవుడని, వరుణ దేవుడని, మరి ఇలాంటి చెందిన దేవతలందరూ కూడా ప్రీతి నొందుతారు. తద్వారా ప్రకృతి పదార్థాలందు కొరత అనేది వాళ్లకు ఈ దేవతలందరి ప్రీతి చెందినప్పుడు మనకి ఈ ప్రపంచంలో దేనికి కొరత లేకుండా ఉంటుంది అని చెప్తున్నారు. ఇష్టాన్ భోగాన్ హి వో దేవా దాస్యంతే యజ్ఞ భావితాః తైర్దత్తాన ప్రదాయైభ్యో యో భుంక్తేస్తేన ఏవ సహ. సో వివిధ జీవన ఆవశ్యకతలు అంటే అవసరాలను ఇచ్చేటటువంటి దేవతలు యజ్ఞంతో సంతృప్తి పొంది మీకు కావలసినవి అన్నీ కూడా ఇస్తూ ఉంటారు. వాటిని ఆ దేవతలకు అర్పించకుండా మీరే తీసుకున్నట్లయితే అది నిజంగా వాళ్ళు ఒక రకంగా దొంగతో సమానము అని చెప్తున్నారు. సో ఇప్పుడు ఉదాహరణకు మనం వర్షం కోసం వరుణదేవుని ప్రార్థిస్తాము, వర్షం వస్తుంది, మరి పంటలు పండుతాయి, ధాన్యం వస్తుంది. మరి మనం అన్నీ చేసుకుని ఆ నైవేద్యాన్ని భగవంతుడికి అర్పించకపోతే అది ఒక రకంగా దొంగ అవుతారు అని చెప్తున్నారు. సో ఇది ఇక్కడ ఈ యజ్ఞ చక్రం మనకు చూపిస్తున్నారు. సో భగవంతుడికి అర్పించకుండా మనం తీసుకోవటం ఒక రకంగా యజ్ఞశిష్టాశినః సంతో ముచ్యంతే సర్వకిల్బిషై భుంజతే త్వగం పాపాయే పచంత్యాత్మకారణాత్. సో ఏమంటున్నారు, మొదట యజ్ఞంలో నివేదించిన ఆహారాన్ని భుజించి భగవంతుడి భక్తులు అన్ని రకాల పాపాల నుంచి కూడా విముక్తులు అవుతారు. సో వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసుకునే వాళ్ళు పాపం తిన్నట్లే అవుతుంది అని చెప్తున్నారు. మరి ఎందుకు అంటే మనకి నెక్స్ట్ ఈ యజ్ఞ చక్రంలో చూస్తే ఇంకా క్లియర్గా అర్థమవుతుంది. అదేమిటి, మనం కష్టపడి పండించుకున్నాం, తింటే పాపం అంటే ఎలాగూ అని అంటే దానికి కారణం ఏమిటి అనేది ఈ యజ్ఞ చక్రం చూస్తే తెలుస్తుంది. నెక్స్ట్ ఫ్యూచర్ శ్లోకాస్ యజ్ఞ చక్రం గురించి చెప్తాయి. సో ఏదైనా బ్రీఫ్గా ఇక్కడే చెప్పుకోవాల్సింది ఏంటంటే, మరి మనకు భగవంతుడు ఈ దేవతలు ప్రసాదించినటువంటి ఈ ఆహారాన్ని మరి మనం వాళ్ళకి సమర్పించకుండా తీసుకుంటే కృతజ్ఞత లేని వాళ్ళం అవుతాం.
సో కృతజ్ఞత లేకపోవటం మరి పాపమే, కాబట్టి పాపాన్ని తిన్న వాళ్ళమే అవుతాము. వాళ్లకు ఆ కృతజ్ఞత అనే భావంతో ముందుగా సమర్పించి ఆ తర్వాత మనం తీసుకోవటం నేర్చుకోవాలి అని చెప్తున్నారు. సో యజ్ఞంలో అర్పించబడిన ఈ ఆహారాన్ని స్వీకరించడం వల్ల భగవద్భక్తులు సర్వ పాపాల నుండి కూడా విముక్తులవుతారు. సో మన కోసమే మనకు తినాలి అనే ఆహారాన్ని సిద్ధం చేసుకునే వాళ్ళు మరి అది ఆల్మోస్ట్ ఇక పాపాన్ని తిన్నట్లే అవుతుంది అని చెప్తున్నారు. సో ఈ యజ్ఞ చక్రం ఏమిటో 14th నుంచి 16th శ్లోక వరకు చూద్దాం. ఇప్పుడు 13th శ్లోక ఫినిష్ చేసాం. సో 14, 15, 16 ఈ మూడింట్లో మనకి యజ్ఞ చక్రం కనిపిస్తుంది. ఏది భగవంతుడు మరి అందరికీ వేదాలు ఇచ్చారు. ఈ వేదాల ద్వారా మన కర్తవ్యాలు ఏమిటో తెలుస్తున్నాయి. కర్తవ్యం అంటే ఏమిటి? ఇందాక ముందు చెప్పుకున్నాం, మన రెస్పాన్సిబిలిటీస్, మన విద్యుక్త ధర్మాలు అవి ఏంటో మనకు తెలుస్తున్నాయి. విద్యుక్త ధర్మాలు ఎలా తెలుస్తున్నాయి? మన గుణాలను బట్టి మన విద్యుక్త ధర్మాలు. సత్వగుణంలో ఉన్న వాళ్ళు ఒక రకమైన పనులు చేస్తున్నారు, రజోగుణంలో ఉన్న వాళ్ళు ఒక రకమైన పనులకు సూటబుల్ నాయకత్వానికి, మరి తర్వాత ఇంకా కొంతమంది వ్యాపారానికి సూటబుల్, ఇంకా కొంతమంది పనులు చేయటానికి సూటబుల్. ఆ గుణాలను బట్టి వాళ్లకు ఆ పనులు అలొకేషన్ ఈ వేదాల ద్వారా వచ్చింది, ఈ కర్తవ్యాలు అని చెప్తున్నారు. సో ఎవరి కర్తవ్యాన్ని వాళ్ళు చేసినట్లయితే సక్రమంగా, అంటే అది యజ్ఞంతో సమానం. సో ఆ యజ్ఞం మనం అగ్ని ముందే కూర్చుని యజ్ఞం చేయక్కర్లా, మనందరం అది చేయగలుగుతున్నామా రోజు? మరి మనందరికీ ఏది మార్గం? ఇదే మార్గం. మన విద్యుక్త ధర్మాలను మనం సవ్యంగా భగవత్ప్రీత్యర్థం చేసి ఆసక్తిని వదులుకుని ఏది వచ్చినా ఆ ప్రతిఫలం మీద భగవత్ ప్రసాదం అనేటటువంటిది స్వీకరించడం. అది నెక్స్ట్ స్టెప్. అసలు ఫస్ట్ స్టెప్ ఏదైనా భగవత్ప్రీత్యర్థం మన డ్యూటీ మనం చెయ్యడము ఫస్ట్. ఇది ఆ ఫస్ట్ స్టెప్ అన్నమాట. ఇక్కడ మనం డిటాచ్మెంట్తో, మనం ఆ డిటాచ్మెంట్తో మన డ్యూటీని మనం భగవత్ ప్రీత్యర్థం చేయగలగటం. సో అది మన యొక్క కర్తవ్యం అంటే. సో అలా ఎవరి పనులు వాళ్ళు చేసినట్లయితే సస్యశ్యామలంగా దేవతలు కూడా ఏ కొరత లేకుండా చూస్తారు అని చెప్తున్నారు. అలా ఎవరి పనులు వాళ్ళు భగవత్ ప్రీత్యర్థం చేస్తే అదే యజ్ఞం. సో అది ఇక్కడ అర్థం అనమాట. వీళ్ళు ఇలా పనిచేస్తున్నారు కర్తవ్యాలంటే అదే కర్తవ్యాన్ని నువ్వు సవ్యంగా చేస్తే అది యజ్ఞం అయిపోతుంది. ఆ యజ్ఞం వల్ల వర్షాలు వస్తాయి. మనకెప్పుడు యజ్ఞాలు చేస్తే వర్షం వస్తుంది అంటారు. నిజమే. యజ్ఞం ఎందుకు చేస్తాం? భగవంతుడి కోసం అగ్నిలో అన్ని సమర్పిస్తూ, ఆయనకు అన్నీ మనం సమర్పిస్తున్నాం అన్నమాట. సమర్పిస్తూ మనం భగవంతుడిని ప్రార్థిస్తూ చేస్తే భగవంతుడు మనకు కావలసినవి ఇస్తారు ఆయనకు. అలాగే ఏ పనైనా భగవంతుడి కోసం అన్నట్టు ఒక యజ్ఞంలాగా చేయగలిగితే అది యజ్ఞంతో సమానం. అప్పుడు వర్షాలు వస్తాయి, ధాన్యాలు పండుతాయి, అప్పుడు ఆహారం వస్తుంది. ఇదంతా కూడా భగవత్ ప్రసాదమే. కాబట్టి ఈ వేదాల ద్వారా మనకి ఏం చెయ్యాలో, ఎలా చెయ్యాలో, అలా చేస్తే ఇలా వస్తుంది, ఇవన్నీ భగవత్ ప్రసాదం. కాబట్టి ఆయనకు కృతజ్ఞతలుగా మనం అవి సమర్పించాలి అని చెప్పి ఇక్కడ ఆ యజ్ఞ చక్రం గురించి చెప్తున్నారు. అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాద్భవతి పర్జన్యో యజ్ఞకర్మ సముద్భవః. అన్నాద్భవంతి భూతాని, అన్ని సర్వభూతాలు, అంటే భూతం అంటే భూతం కాదు, జీవరాశులు. సర్వజీవరాశులు కూడా ఆహారం నుంచే, ఆహారం మీదే ఆధారపడి ఉంటాయి. పర్జన్యాద్ అన్న సంభవ, ఆహారం దేని వల్ల సంభవిస్తుంది? వర్షం వల్ల మరి ఆహార పదార్థాలు పండుతాయి. యజ్ఞాద్భవతి పర్జన్యం, వర్షం ఎలా వస్తుంది? యజ్ఞం ద్వారా వర్షం వస్తుంది. యజ్ఞాలు చేస్తే వర్షం వస్తుంది. ఇక్కడ యజ్ఞం అంటే మామూలు యజ్ఞమే కాదు, ఏ పనైనా నువ్వు నీ కర్తవ్యాన్ని యజ్ఞంలాగా చేసినట్లయితే అది యజ్ఞం అవుతుంది. నీ కర్తవ్యాన్ని యజ్ఞంలాగా అంటే భగవత్ ప్రీత్యర్థం, ఆయన అసంగత్వంతో, డిటాచ్మెంట్తో చేయగలిగితే అది యజ్ఞంతో సమానం. వర్షాలు వస్తాయి. మరి ఈ రోజుల్లో మరి మనకు కరువులు, కాటకాలు ఇవన్నీ వస్తున్నాయంటే మరి మనం కూడా మన డ్యూటీస్ని ఈ రకంగా చేయలేకపోతున్నాం.
అందుకే ఈ ఈ ప్రపంచంలో మనకి ప్రాబ్లమ్స్ అన్నీ కూడా వస్తాయి. సో అన్నీ కూడా సుభిక్షంగా ఉండాలి అంటే ఎవరి డ్యూటీస్ వాళ్ళు ఈ రకంగా చేయగలిగినప్పుడు అంతా సుభిక్షంగానే ఉంటుంది. మరి ఆ మెంటాలిటీతో అందరూ ఉన్నట్లయితే భగవత్ ప్రీత్యర్థం చెయ్యాలి, అసంగత్వంతో డిటాచ్మెంట్తో చెయ్యాలి అని అనుకున్నట్లయితే సుభిక్షతే అంత. అది లేనప్పుడే మరి అసంగత లేకపోగా స్వార్థము, మరి తరువాత భగవత్ ప్రీత్యర్థం అనే మాటే లేదు, ధర్మ మార్గం అనేది లేనప్పుడు మరి అరాచకాలు కూడా వస్తూ ఉంటాయి అని మనం అర్థం చేసుకోవచ్చు. సో సర్వజీవరాశులు ఆహారం మీద ఆధారపడి ఉంటాయి. ఆహారమేమో వర్షాల మీద ఆధారపడి ఉంటుంది, వర్షమేమో యజ్ఞాల మీద ఆధారపడి ఉంటుంది. యజ్ఞం దేని మీద ఆధారపడి ఉంటుందంటే విద్యుక్త కర్మ సముద్భవ, మన పనులు, మన డ్యూటీస్, మన రెస్పాన్సిబిలిటీస్ సరిగ్గా చేయటం మీద ఈ యజ్ఞాలు ఆధారపడి ఉంటాయి అని చెప్తున్నారనమాట. అంటే మన డ్యూటీ మనం సక్రమంగా చేయటం ఎంత ఇంపార్టెంటో ఇక్కడ మనకి ఈ ఈ శ్లోకంలో తెలుస్తుంది. సో ప్రాణులన్నీ మరి ఫుడ్ మీద ఆధారపడి ఉంటాయి, ఆహారం మీద, ధాన్యం మీద. ధాన్యం దేని మీద అంటే వర్షం వల్ల ఉత్పత్తి అవుతుంది, అది తెలిసిన విషయమే. వర్షం ఎలా వస్తుంది అంటే యజ్ఞం వల్ల సరిగ్గా యజ్ఞాచరణ చేస్తే వర్షం వస్తుంది. యజ్ఞాచరణ ఎలా చేస్తాము? మన విద్యుక్త కర్మలను మనం సవ్యంగా చేసినప్పుడు అది యజ్ఞం అవుతుంది అని చెప్తున్నారు. సో ఎవరి డ్యూటీస్ వాళ్ళు సక్రమంగా చేయటం ఎంత ఇంపార్టెంట్ అంటే అది చేయనప్పుడు అరాచకం కూడా వస్తుంది అని చెప్పి ఈ శ్లోకానికి అర్థం. సో ఎవరి డ్యూటీస్ను వాళ్ళు ధర్మ మార్గంలో భగవత్ ప్రీత్యర్థం డిటాచ్మెంట్తో చేయటం అనేది ఉన్నప్పుడు ఈ అరాచకం అనేది ఉండదు, సర్వత్రా కూడా సుభిక్షత అనేది ఉంటుంది. యస్త్వాత్మరతిరేవ స్యాత్ ఆత్మతృప్తశ్చ మానవః ఆత్మన్యేవ చ సంతుష్టా తస్య కార్యం న విద్యతే. కానీ అయితే ఎన్నాళ్ళు ఇలా కర్మం చేస్తాము? ఆ స్టేజ్ వచ్చే వరకు, ఆ ఫైనల్ రియలైజేషన్ స్టేజ్ మొదట్లో చెప్పుకున్నాం కదా, ఇలా సాధనలో ఉన్నప్పుడు ఫైనల్గా రియలైజేషన్ వస్తుంది, ఆ సచ్చిదానంద తత్వాన్ని మనం చవిచూడగలుగుతాం. అలాంటి ఆత్మానుభూతితో కూడిన జీవితంలోనే ఆత్మతోనే ఆనందాన్ని పొందే పరిపూర్ణ జ్ఞానంతో ఎవరైతే సంతృప్తి సంతోషం పొందుతారో ఇక వాళ్ళకి చేయవలసిన కర్మలేవి ఉండవు, వాళ్ళు అకర్మ స్టేజ్ని చేరుకున్నారు అని అర్థం అన్నమాట. సో ఈ రకమైన కర్మ చేస్తూ ఈ సాధనలో ఉన్నప్పుడు ఫైనల్గా ఇది కరెక్ట్ అయిన సాధనలో ఉన్నప్పుడు మనకు అల్టిమేట్గా ఈ స్టేజ్ వస్తుంది. అలా వచ్చినప్పుడు మనం ఆత్మలో తప్ప ఇంకా దేనిలోనూ కూడా మనకు ఆనందం కనిపించదు. ఆ ఆత్మానుభూతి నిత్యమైనది, సత్యమైనది, దివ్యమైనది, సచ్చితానంద తత్వంలో ఉన్న ఆ ఆనందం, అది అనుభూతిలోకి వచ్చినప్పుడు ఇంకా వాళ్ళు ఏ పని కూడా చేయవలసిన పని లేదు అని చెప్తున్నారు. వాళ్ళు ఆ స్టేజ్కి వెళ్తారు. యద్యదాచరతి శ్రేష్ఠ, మధ్యలో కొన్ని శ్లోకాలు ఉన్నాయి. నైవ తస్య కృతేనాథో నా కృతేనేహ కశ్చన న చాస్య సర్వభూతేషు కశ్చిదర్థవ్యపాశ్రయః. సో ఆత్మానుభవాన్ని పొందిన మనిషి ఎలా అంటే తన విద్యుక్త ధర్మ నిర్వహణం ద్వారా ఇంకా పొందాల్సిన ప్రయోజనం ఏది కూడా ఉంది. అంటే ఆ స్టేజ్కి వెళ్ళిపోయిన తర్వాత ఇక నీకు వాళ్ళిక ఈ భౌతిక ప్రపంచానికి అతీతంగా వెళ్ళిపోతారు. సో వాళ్ళకి ఈ భౌతిక ప్రపంచానికి సంబంధించిన ఏ కర్మలు కూడా అన్నిటికీ వాళ్ళు అతీతులు అయిపోయారు, ఆ స్టేజ్కి వచ్చేసారు వాళ్ళు. కాబట్టి అలాంటి వాళ్లకు ఈ భౌతిక రెస్పాన్సిబిలిటీస్ వల్ల చేయాల్సిన పని అప్పుడు ఉండదు. ముందు నుంచే నేను ఇవన్నీ వదిలేసి వెళ్ళిపోతానంటే నువ్వు ఆ స్టేజ్కి రాందే నువ్వు అలా అనుకోవటానికి నీకు అర్హత లేదు అని చెప్తున్నారు. నేను అలా వెళ్ళిపోయి నేను కూడా భక్తి మార్గంలో ఉంటా అంటే కాదు, నువ్వు నీ పనులు చేస్తూ నీ రెస్పాన్సిబిలిటీస్ చేస్తూనే నువ్వు ఆ స్టేజ్కి వెళ్ళగలిగే స్థితికి రా. అంతేగాని అవన్నీ వదిలేసి నేను ఈ స్టేజ్కి వెళ్ళిపోతానంటే నువ్వు లేవు ఆ స్టేజ్లో ఇంకా అని చెప్తున్నారు. ఇలా సాధన చేసి ఆ స్టేజ్కి వెళ్ళగలిగిన వాడు ఆ సమయంలో వాడికి ఏ రెస్పాన్సిబిలిటీస్ వల్ల కూడా చేయవలసిన అవసరం లేదు. అయినా కూడా అట్టి కర్మ నిర్వర్తింపకపోవటానికి కారణం కానీ ఇతరుల జీవులపై ఆధారపడవలసిన అవసరం కానీ అతనికి ఉండదు. ఇకప్పుడు
అతనికి ఎవరి మీద డిపెండ్ అవ్వాల్సిన అవసరం ఉండదు, ఎవరి మీద అంటే చేయకుండా ఉండటానికి ఒక కాజ్ కూడా చూపించక్కర్లేదు. అతను ఆ స్టేజ్కి వెళ్ళిన వాళ్ళు ఇంకా ఏ పని చేయటం లేదు అంటే ఎందుకు చేయటం లేదు నేను అనేటటువంటి కారణం కూడా చూపించవలసిన పని లేదు. వాళ్ళు ఎవ్వరి మీద కూడా ఆధారపడవలసిన అవసరం వాళ్ళకి లేదు. ఎందుకంటే ఆత్మానుభవం పొందిన వాళ్ళకి ఇక భగవంతుడి యొక్క భావం తప్ప వాళ్ళకి రెండవది లేదు. వాళ్ళకి ప్రపంచంతో కనెక్షన్ ఆ రకంగా లేదు అని చెప్తున్నారు. తస్మాదసక్తా సతతం కార్యం కర్మ సమాచర అసక్తో హ్యాచరన్ కర్మ పరమాప్నోతి పూరుషః. కాబట్టి తస్మాత్ అసక్త సతతం కార్యం, ఎప్పుడు కూడా అటాచ్మెంట్ లేకుండా పనిని నువ్వు కర్మ సమాచర, పనిని నువ్వు ఒక డ్యూటీ లాగా నువ్వు అటాచ్మెంట్ లేకుండా చెయ్యి. మళ్ళీ ఫైనల్గా చెప్తున్నారు, కాబట్టి నువ్వు పని చేసినప్పుడు అటాచ్మెంట్ లేకుండా నీ డ్యూటీని నువ్వు చెయ్యి. అసక్తో హ్యాచరన్ కర్మ పరమాప్నోతి పురుషః. అసంగత్వంతో కర్మ చేసినప్పుడు మనిషి పరమపదాన్ని పొందుతాడు, అని చెప్తున్నారు. కాబట్టి ప్రతి ఒక్కళ్ళు కూడా సతతం కర్మఫలాల యందు ఆసక్తిని కొనక తన విధి అని భావిస్తూ, నా డ్యూటీ అని భావిస్తూ, అంటే ఇది చేస్తే ఈ లాభం వస్తుందనే ఫీలింగ్ వదిలిపెట్టి ఇది నా బాధ్యత అనే భావంతో భావిస్తూ కర్మలందు వర్తించవలను. ఎందుకంటే ఆ రకమైన అసంగత్వంతో, ఆ రకమైన డిటాచ్మెంట్తో కర్మ చేయటం ద్వారా మనిషి పరమాన్ని పొందుతాడు అని చెప్తున్నారు. సో పరము అనేది దేవదేవుడైన శ్రీకృష్ణుడు, ఓకే అని మనం భగవంతుణ్ణి అర్థం చేసుకోవాలి కదా, పరంధామం అని. సో ఆకారంతో అయినా, కొంతమంది నిరాకారంతో పరమం అనే మాట చేస్తూ ఉంటారు. బట్ భగవంతుడు పరమం అంటే ఆ భగవంతుడు అనేది మనం అర్థం చేసుకోవాలి. కాబట్టి ఇంద్రియ భోగాల కోసం చేసే పాపకర్మలు శుద్ధిపరచడం కోసమే మనం యజ్ఞాల లాంటి కర్మలన్నీ కూడా చేస్తూ ఉంటాము. కానీ భక్తితో చేసే కర్మలు శుభకర్మలు, శుభకర్మ ఫలాలకు కూడా అతీతంగా ఉంటాయి భక్తి భావంతో చేసినప్పుడు. అంటే మంచి చేస్తే పుణ్యం వస్తుంది, స్వర్గానికి వెళ్ళి, ఏ భావం లేకుండా అసంగత్వంతో భక్తితో భగవంతుడికి సమర్పిస్తూ చేసినప్పుడు ఏది అంటనప్పుడు పరమపదానికి వెళ్ళగలుగుతాము అని చెప్తున్నాడు. సో కృష్ణ భక్తుడు కర్మఫలాల మీద ఆసక్తుడు కాక, అంటే ఇంట్రెస్ట్ వదులుకుని కేవలం భగవంతుడి తరఫునే కర్మను సాగిస్తాడు. అతడు అన్ని రకాల కార్యాలు నిర్వహించినా కూడా సంపూర్ణంగా అసంగుడై ఉంటాడు. ఇది ఇక్కడ ముఖ్యమైన పాయింట్. మనం భగవత్ ప్రీత్యర్థం ఆయనకు అర్పిస్తూ చేసినప్పుడు అసంగత్వంతో ఏ పని చేసినా కూడా మనకి ఏది కూడా అంతదు, మనం అసంగత్వంతోనే ఉంటాము అని చెప్తున్నారు. ఫైనల్గా ఆ స్టేజ్లో నువ్వు ఫైనల్ స్టేజ్కి వచ్చినప్పుడు నువ్వు ఇక శుద్ధ భక్తుడి స్టేజ్కి వెళ్ళి ఈ త్రిగుణాలకు అతీతంగా వెళ్ళగలుగుతావు. కాబట్టి ఆ సమయంలో నువ్వు ఈ భౌతిక ప్రపంచానికి అతీతుడవు కాబట్టి, త్రిగుణాలకు అతీతుడవు కాబట్టి నువ్వు ఏ పని చేయవలసిన అవసరము లేదు. ఎందుకంటే అతను ఎవరి మీద డిపెండెంట్ కాదు, అతను సర్వము ఆనందంలోనే ఆ భగవంతుడి యొక్క పరమపదంలో ఉన్న ఆనందాన్ని అతనికి ఆల్రెడీ వచ్చింది. కాబట్టి అతను ఈ భౌతిక ప్రపంచపు రెస్పాన్సిబిలిటీస్ కూడా అతీతుడైపోతాడు, నిజమైన అకర్మ స్టేజ్లోకి వస్తాడు అని చెప్తున్నారు. కర్మణైవ హి సంసిద్ధిం ఆస్థిత జనకాదయః లోక సంగ్రహమేవాపి సంపశ్యన్ కర్తుమర్హసి. సో జనక మహారాజు లాంటి రాజులు కేవలం ఈ విద్యుక్త ధర్మాలను నిర్వర్తించటం ద్వారానే సంపూర్ణత్వాన్ని పొందారు. కాబట్టి జనసామాన్యానికి బోధించే నిమిత్తమై తప్పకుండా నువ్వు కర్మను చెయ్యి. మళ్ళీ చెప్తున్నారు, ఎంతెంతటి గొప్ప గొప్ప భక్తులైనటువంటి జనక మహారాజు లాంటి రాజులు కూడా వాళ్ళు ఎలా ఈ సంపూర్ణత్వాన్ని పొందారనుకుంటున్నావు? కేవలం వాళ్ళ డ్యూటీస్ వాళ్ళు ఈ రకంగా నిర్వర్తించటం ద్వారానే వాళ్ళు సంపూర్ణత్వాన్ని పొందారు. కాబట్టి జనసామాన్యానికి
బోధించే నిమిత్తమై నువ్వు అందరికీ కూడా ఎగ్జాంపుల్గా ఉండాలి అని చెప్తున్నారు. నువ్వు అందరికీ ఎగ్జాంపుల్గా ఉండటానికి నువ్వు తప్పకుండా నీ డ్యూటీ నువ్వు చెయ్యి అని చెప్పి సో డ్యూటీ అనేది ఎంత ఇంపార్టెంట్. ఈ డ్యూటీని మనం సరి అయిన పద్ధతిలో భగవత్ప్రీత్యర్థం చేశాము అంటే ఆ రకంగా మనం పరిపూర్ణతను పొందవచ్చు అని చెప్పి ఇక్కడ మళ్ళీ మళ్ళీ చెప్తున్నారు. సో మన యొక్క బాధ్యతలను మనం విస్మరించకుండా సరి అయిన మార్గంలో ధర్మబద్ధంగా భగవత్ప్రీత్యర్థం సంగత్వం లేకుండా చేస్తే అదే సాధన నిత్య జీవితంలో ఆ సాధన మనం చేస్తూ ఉంటే భగవంతుడికి ఆ పరిపూర్ణ స్టేజి వస్తుంది అని చెప్పి చెప్తున్నారు. సో అక్కడ మనం జపయజ్ఞం, ఆ జపయజ్ఞం కాకుండా మళ్ళీ నిత్య జీవితంలో మనం చేయవలసిన మిగిలిన పనులు కూడా అదే భావంతో చేయటం అనేది ఇక్కడ ముఖ్యం. మిగిలింది రేపు కంప్లీట్ చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. ఉమామహేశ్వరి మాతాజీ, శ్రీదేవి మాతాజీకి మీ నంబరు పంపించండి, మీ మెసేజ్ పంపించండి, మాతాజీ చూస్తారు. హరే కృష్ణ. సో ఐ థింక్ ఇవాళకి ఈరోజు క్లాస్ స్టాప్ చేసి రేపు నేను మిగిలింది కంటిన్యూ చేస్తాను. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.